sana. Wah, mau deh mau. Eh, hani. Oke, mat sili kau itu, oke mat sili. Kau nasi liman diri. Kamu tak sil. Kau. Iya kau, kau kamu nak sini ki. Nak kedu. Ah, tuan tuan di sana kapu duduk, balangan lagi. Lagi tu. Mat sili orang ni mat sili kau. Eh, kita aku tak sil. Iya kau tak. Mak korang biar aku tak sil dia sih. Biar kau tak. Eh, jadi patah mangkuk, hua bina patah mangkuk. Hasil sih. Iya, biar tuan forty laksi. Kya, habazam. Habazam moy. Nalge de habazam moy. Kya? Mor khorot belegol logot he biya. Tumar logo no hoy. Belegol logot? Kar logot? E bahar pora sakori kora lora eta sa boisi. To biya to o bole ko disia ko rim bole ko disia. Cancel kora nai. Kora nai. A tumok phal pa na pa he? Pao. Te kya? Jadi aise beleg lora saba to cancel ko dibal gana biya han. Ma de utar kotha. He! Hejnel kora motta bra iman halli to. Tak habis lagi aku disakitkan sih kok dibela kena. Iman dini kali he, kurma surma he, de gosa sosa, sob kali bargar sarga diklia. Oh boleh aku disiat tuh. Isil. Kie? Hei masuk sih replay di sini. Kuni. Hei soal itu hidner. Bapak, aku noh, aku noh. Kuni soal, kie soal. Eh, ini saya ingin message kusili, mohon balui. Kundi na ya? Apa nohon? Eh, muka apa dia? Kya? Lagi. Ki gila ya? Ki? Message kalau. Oh, mobile tu murhi. Eh, mau dia sunu lah. Ki message? Kenapa message mau handwriting bea? Azik gil message likhi apa? A B C D mau likhi nasi nu. Eh, mau tak kata tu mobile kalau kat sini kau? Eh, kalau kau message kusu ya? Kalau sini kau. Bea boleh kerana 40 laksi tu mal. Pekar. Tu mal? Mau saya jangan fakar kan ne? Kuno izon. Iktian ada misses. Eh tu mohon bid Allah usah mohon misses corona. Eh erai pehil lora apa ya bapa mana pehil suali. To ay duhun misses kusu. Eh nak misses kusu eh? Aziz pura tu malah kau relation khatam. Bye. Hey, Ezan. Hey, tu malah kan ay gila sih kor. Bapa mana tu pani gila sih nakau. Ayi biar kau kusi. Kuni? Kuni? Ketua ya tak cakap apa lagi? Gel naik ya? Halak sih. Poten ni dek ya mo. Nah beli kat poten di balik botol aja. Kiman kos tengah botol di mana? Eh kiman kos tengah botol si mo ezanu poten di balik botol. Tuk kia kos lihat arah gua. Mesti sih di. Wah di sini kan aku semua. Tu nasna time mood galvin buli. Eh nasna mo. Tu saulon lo kat hanmi leh dili. Ya baca. Ya baca. Hey, kau dah. Ayah, NK Marsha toh. NK Marsha tu jangan kecil. Mau ke cuni ki? Tak ke hafnat ki? Hey, mau ikut ke dulu? Eh, sun tu kaya dah khabar lagi. Kira halu mau? Tuh message tu sih, kena mau reply tu dah kaisu tu. Leal. Iman kau nolak jodoh, tapi hidup jangan malu sih ya. Mau jangan lagi tu hei kuri ya sabuli. Hei kuri sih. Tuh kau mana lagi na aku? Ida poti di mau poti di. Mau ke NK di mana? Poti di belakang. Nasung mau nuru. Poti di belakang. Kini nuru. Poti di belakang betul. Mau ke NK di? Hah? Tak kecil kata. Tuh kaya dah khabar lagi tanya kau. Gege sini itu iman kau setuju potas lu. Nasnung mo? Nasnung mo. Kya ba? Eh zihol hol, jo, zau. Pote di biasi. Zihol balai hol arzang, jo. Balai hol. Kau sahil, mo nasangar. Zani ki? Oh zang, hah? Oh. Pote apa ni gli? Hey, turu kau sabati. Kau sama bidan mari sokum badinya. Ah. 2000 years later. Eh, bapak lemah lebih jangan masih. Kau neno dre. Oh, ya tak asal tu kau ne? Tak kaya betul masih mui. Hai. Hai. Kalah nih kie.
তাকো শুনাই না দে দেখোন কি কইছা মানে হেৰি হন্তি তোৰ বহুত গত লাগে আৰু কি সুধবা নৰি নেকি নৰি সুধবা তোমাক মই চিনি নাপাওঁ এতিয়াতো চিনপা নাপাওঁ চিনি কেনে কৰে এই কেনে সুধছো আৰু বেয়া পাবা লাগে নেকি সেইটো কথাত পিছে এইগিলা বাদ দি তোমাৰ আগতে বয়ফ্ৰেণ্ড আছিল নে নাই নাই ভাল কথা নাই যদি তোমাৰ গাৰ্লফ্ৰেণ্ড আছিল নেকি আগতে হে নাই নাই মন নাই মন নাই মই এইটো প্ৰথমে প্ৰথম ছোৱালী দেখিছোঁ তোমাকে তুমিয়ে প্ৰথম ছোৱালী হয় নেকি পিছে বেয়া না নোপোৱা যদি নাম্বাৰটো দিয়াতে তোমাক মই চিনি নাপাওঁ চিনি পোৱাৰ লগত কি কথা আছে এতিয়াতো চিনি পালোঁ প্ৰথম দেখিছোঁ তোমাক আৰে এটা ৰাস্তা দি আমি যাই থাকোঁ তোমাক সদায় দেখিয়ে থাকোঁ মই এ দি তোমাৰ নম্বৰটো মই এটা হাতত দিব পাৰিম কি চৰ্তত আকৌ কিন্তু নিদিবা অ নেদাওঁ নেদাওঁ মই নেদাওঁ বি ডালা কৈছে নেদাওঁ দি দে লোৱা অ মই যাওঁ দেৰি হৈছে মোৰ যাওঁ নেকি অ দে তে যাওঁ ঐ ৰাতি কল কৰিবি কিন্তু নলি চেটলিম ময়ো যাওঁ কি আজিকালি পাত্তাই নেৰা হলি এই তই বাদ দি না মই আপি এটা পঠাইছো বিদ্যা কি কোৱা হে অ বুড়ি এটা চাইছে তাকে লেভেল দি আছে এই তই বক্তা আহিলে আমি নপতো তো আমি খিয়া গান দেখি তন্দা কোনখান এ আমি বিয়া পাতছো আপি আমি কে আছামে হ'ব কম নাখান বিয়া পাতছো তাকে হেড দিছি তাতে পলে গেছি তাকে সিদ দিনে পৰা বুড়ি তই বক্তা আমি নহয় তো আমি আপি পতো চাং চাং কেনে এ যা দেখাও যা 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 চল যা A few moments later. Hello, my love. Abhudra niki tumi. Abhudra jen pai niki. হিগলা বাদ দিয়া তোমাৰ বয়ফ্ৰেণ্ড আছে নেকি নাই তোমাৰ গাৰ্লফ্ৰেণ্ড আছে নেকি মোৰো গাৰ্লফ্ৰেণ্ড নাই ছিংগল মানুহ ক'তনো আৰু গাৰ্লফ্ৰেণ্ড থাকিব হয় নেকি নাই মোৰ গাৰ্লফ্ৰেণ্ড পিছে তুমি হ'বা নেকি গাৰ্লফ্ৰেণ্ড আৰু হ'ব কিয় তোমাক মই চিনিয়ে নাপাওঁ হয় নেকি হয় তেনেহ'লে আজিৰ পৰা চিনাকি না হৈয়ে যাম কিয় টেনশ্যন লোৱা তোমাক প্ৰথম দেখিছোঁ চিনি নাপাওঁ মই পাবা দিয়া তোমাৰ নাম্বাৰটো দিয়া না নিদিওঁ নেকি দিয়া এখন হয় দিয়া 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 আজিৰ পৰা চিনাকি হ'মে ন তোমাক মই নম্বৰটো দিম এটা ফটো দিম তুমি কাকো নিদিবা নাই নিদিওঁ নিদিওঁ কিয় দিম আৰু নিদিওঁ মোৰ দেৰি হৈছে যাওঁ নাম্বাৰটো দিয়া মই যাওঁ দে দেৰি হৈছে যাবা নেকি দে যোৱা তেনেহ'লে মেছেজ কৰিম ৰিপ্লাই দিবা দে তেনেহ'লে মেছেজৰ ৰিপ্লাই দিবা মেছেজ কৰিম হে মজা মজা যাং আৰু এই ভাঙা মোবাইল বেটাৰী লাগে যদি লৈ যাওক আছে যদি দি যাওক এই ভাঙা মোবাইল বেটাৰী আছে যদি দি যাওক লাগে যদি লৈ যাওক কিয়ে বিক্ৰী বাতি কেনে চলিছে দিনটো আটা বাজি থাকা ভাঙা মোবাইল বেটাৰী বুলি লাভ হয় নে তোৰ মাত চাত ভাঙি গৈছে আটা বাৰতে সঁচাই না ঐ চাহিদ অ মই এটা ছোৱালী পটালোঙে বুঢ়ী পটাইছা তই ছোৱালী নহয় খং উঠাবি দে কিয়া আমি পটালি কি বুঢ়ী হয় নেকি বুঢ়ীয়ে তো তোকতো কেনে দেখি অ দেখা পাবি দে দেখা পাবি দে দেখা পাবি তো নাই পকাই নাই তই তই মিছে কৈছে এগিলা মিছা কোনা সঁচা কথা এ হ'ব যায় ওপৰতে কথাবিলাক কৰি হ'ল নেকি খালি তোৰ লেকচাৰ এইগিলা শুনি দেখা পাবি দে দেখা পাবি দে এই দাদা বেটাৰী আছে নাই তোৰ ৰ ৰ ৰ ৰ কিয়ে ৰ ৰ ৰ এই এ ৰচোন ৰচোন দিচোন মোবাইলটো দিচোন এইটো মোবাইল কেনেকৈ পালি তই এইটো মোৰ গাৰ্লফ্ৰেণ্ডে ভাল কৰিব কি গাৰ্লফ্ৰেণ্ডে মোৰ গাৰ্লফ্ৰেণ্ড হে কি গাৰ্লফ্ৰেণ্ড তই কি তই কি গাৰ্লফ্ৰেণ্ডক গিফ্ট দিছো মই
মোর গার্লফ্রেন্ডে ভাল করবা দিছি কানে লইছো কি তোর গার্লফ্রেন্ডে হে তোর কথা যায় না মুন্ডা সিং যাব বলি কইছো কি দাদাগিরি নি কি তো এ বালা লুলটি উদিন নকল বি বলি কইছো কি লটি গরি করলো বুঝি জানি তো মোর গার্লফ্রেন্ড দক দিছো মাই কি ও দেখা ভাবি দে ইটা ভাল করবা দি কি ভাল কথা তো গার্লফ্রেন্ড দক মাত শুন চাও কোনটো তো গার্লফ্রেন্ড তো মোর মোর গার্লফ্রেন্ড মো ফোন মারিম সাবি ইটা আইবো মাত শুন মাত মাত ইটা আর বলি কব তোর গার্লফ্রেন্ড মাত মই মাতিম দে মই মাতিম র র এক মিনিট র এটো কি ভাল করবা এ র এক শুন মাতিম এ ইপালে যা ফোন কর না র ও হ্যালো ও ও জান ও এ তুমি হেৰি এই ভাঙা মোবাইল বেপাৰীৰ তাত আছোন এ কাল ৰাতটো নামাৰ কাল ৰাতটোত মই য'ত তাতে থিয়া দি থাকো চুৰৰ নিচিনা তাই গিলিয়া অ অ এ আহিছে আহিছে অ আহিছে না আহিছে আহিব দি মোৰটোকো মাতিম ৰ গম পাবি ৰ মাত মাত না কোনটোতো গাৰ্লফ্ৰেণ্ড চাওঁ মোৰ গাৰ্লফ্ৰেণ্ড চাবি সাক্ষী আছে এইটো মোবাইল মই দিয়া বুলি না দেখা পাম না দেখা পাম দেখা পাম যা মোৰটোকো মাতিম দে মাত না মাত আগত আহো আহি আছে না অ এ তন্দে তুজা লাগি থাক মই যাওঁ এ মোবাইল ল এ যা এ যাওঁ ও মোবাইলটো ভাল না কৰা নাই তন্দে লাগি থাক এ যা এ যা আ তো তু আইয়া দিগো তো চাই লম সামনে দে দে অ Hours later. I see. Hey, Johnny, niki, tumar girlfriend. Faldo niki, tumi mor kono boyfriend girlfriend nai. Kotha faldo re baar tumi mong ekarone mati sa niki tumi thaka amoy. Tene, apil opoman kali na? Hey, tu, hey tu. Ki hey tu, mor tu hey tu. Hey, mor girlfriend hey tu. আই আচ্ছা মোক মোবাইল ভাল করবা দিছি মোর গার্লফ্রেন্ড হয় রে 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 তোমার মোবাইল হয় না ও জানি তুমি তোমাক গিফট দিয়া নাছিল এইটো এটো গিফট এ তো মাছ কে বকি আছে এক মোর গার্লফ্রেন্ডক মই কইছো মোর এ গার্লফ্রেন্ড তুই কি দাদাগিরি দি কথা কবি এ নাক ফাটি যাব বলি কইছো মুন্ডা সিং যাব বলি কইছো ও দাদাগিরি কথা নকবি এ সা হাকি এ এতো তোক দিয়া নাছিল ইগলে বাদ দি তো এক কেন কে চিনবে কেন কে চিনবে এক বয়ফ্রেন্ড হও কেন কে চিন না পাবো বয়ফ্রেন্ড হও এ এক মুখি দি কব কেন কে চিনবে और अभी तो रुको क्लाइमैक्स अभी बाकी है तुम्हारा दुजने काजा लगे ना काम फिर ना आइस जाओ मय ए फिगर कोन होय दादा होय होय ने के जाओ बना देरी होसी हां बोलो बोलो ए ए गेल ना आगो तो हेंगे हेडली तो सब कामते बिधान के मारा मोर मय बिधान होय सुनि के বিজা না যাং দে জো জো এ যা না নালগে যা তুক নালগে যা তো কানে মাইলে গেছ তুমি আয়ো রে মা